వివరంగా వార్తలకి స్వరంజలి ఛానల్ తరపున నిర్వహించిన పద్మశాలి సమాజంలోని యువకుల కోసము మార్కండేయ ప్రీమియర్ లీగ్ 4 పోటీలలోని సంఘ నిహాయ క్రీడాకారుల యొక్క ఎంపిక ప్రక్రియ గురువారం సాయంత్రం అక్కల్కోట్ రోడ్డు ఇక్కడి ఉషా లాన్ ఆన్ మల్టీపర్పస్ హాల్లో నెరవేరింది. तुम्हा सर्वांच्या अतूट विश्वासाच्या सोबतीनं आणि स्मार्ट शहराच्या विकासाच्या दृष्टिकोनातून अक्कलकोट रोड लगत नवीन घरकुल तर हाकीच्या अंतरावर कुंभारी आणि अश्विनी हॉस्पिटल अगदी जवळ अक्कलकोट रोड हायवे टच स्मार्ट सिटी स्मार्ट डेव्हलपमेंटचा उद्देश सफल करण्यासाठी गुंतवणूकदारांचा खरा मित्र सन्मित्र डेव्हलपर्स घेऊन येत आहे खास तुमच्यासाठी दयाल सिटी. वास्तुशास्त्राच्या रचनेनुसार प्लॉट्सची रचना प्रशस्त मेन गेट अंतर्गत रस्ते स्ट्रीट लाईट रस्त्यांलगत झाडे लहान मुलांसाठी बगीचा 24 तास सिक्युरिटी अशा सर्व सोयींनी उपयुक्त ओपन प्लॉट्स तेही तुम्हाला परवडतील अशा दरात. कलेक्टर एने क्लिअर टायटल ही मंजुरी देणार प्रत्येक प्लॉटचा ऑनलाईन स्वतंत्र 7/12 उताराही देणार टीपी मंजुरी लेआउट असणारी सन्मित्र डेव्हलपर्स यांची दयाल सिटी जिथे खुल्या प्लॉट्सची विक्री सुरू होत आहे कर्जाची सुविधाही उपलब्ध. त्वरा करा गुंतवणूकदारांचा खरा मित्र सन्मित्र डेव्हलपर्स 1666 कुचन नगर पोलीस मुख्यालयासमोर न्यू पाच्छापेठ सोलापूर. ఆగస్టు 12 నుండి 22 ఈ మధ్య పుంజల్ మైదానంలో జరగబోయే మార్కండేయ ప్రీమియర్ లీగ్ 4 ఈ క్రికెట్ పోటీలోని 12 జట్ల ప్రాయోజకత్వ అంతర్గతంలో జరగబోయే పోటీల కోసము కర్ణధార్ మరియు క్రీడాకారుల యొక్క ఎంపిక లక్కీ డ్రా ద్వారా తీయబడింది. ప్రారంభంలో సంఘ ప్రాయోజక్ పాండురంగ దిడ్డి కాక ఆనంద్ ఏముల్ అజయ్ పొన్నం అడ్వకేట్ శ్రీనివాస్ కట్కూర్ శ్రీధర్ వడ్నాల్ సంతోష్ చన్నపంతులు జయేష్ సంఘ మన్మోహన్ కోంపల్లి స్వరంజలి ఛానల్ సంస్థాపకులు దయానంద్ మామ్డల్ ఛానల్ ప్రముఖులు అలాగే ఎంపీఎల్ సంయోజన ప్రముఖులు వెంకటేష్ దొంత ఎంపీఎల్ సమన ప్రముఖులు క్రికెట్ పట్టు వాసు దోర్నాల్ రాకేష్ పుంజాల్ రాకేష్ పుల్లి వీరి హాజరులో భగవాన్ శ్రీ మార్కండేయ మహాముని ప్రతిమ యొక్క పూజ చేయబడింది. పూజ తర్వాత సంఘ ప్రాయోజకులు చీటీల ద్వారా తమ తమ కర్ణధారుల యొక్క చీటీ ద్వారా ఎంపిక చేశారు. आणि कर्मावरी लावलेला आहे तर मी स्पॉन्सरांना विनंती करतो की त्यांनी एक नंबर सीताराम अंकाळ यांना विनंती करतो ती की त्यांनी कर्णधारांची एखादा चिठ्ठी या ठिकाणी काढावा. पहिला नंबर कर्णधार योगेश संदे दोरे टाळे वाजवा. सीताराम अंकाळ संघाचा कर्णधार या ठिकाणी योगेश संदे. अविनाश बोमडल साहेबांना विनंती करतो की त्यांनी चिठ्ठी काढावा. अविनाश बोमडल शंकर पवार यांना विनंती करतो की त्यांनी अविनाश बोमडेल या ठिकाणी काढलेला आहे. वरुण बोर्ला अविनाश बोमडेल संघाचा कर्णधार या ठिकाणी वरुण बोर्ला आलेले आहेत तर त्यांचा जोरा टाळ्या वाजून स्वागत करावा. अजय पूर्णम साहेबांना विनंती करतो की त्यांनी तिसरा कर्णधार या ठिकाणी निवडायचा आहे. तिसरा कर्णधार या ठिकाणी निवडण्यात येत आहे तर सुशील कन्ना या ठिकाणी यांचा निवड करण्यात आलेला आहे. तर सुशील कन्ना साहेब श्रीधर वडनाळ यांना विनंती करतो की चौथा कर्णधार या ठिकाणी त्यांनी निवडावं. चौथा कर्णधार या ठिकाणी निवडण्यात येत आहे तर गोपाल इंजामुरे श्रीधर वडनाळ पूर्व डिस्ट्रीब्युटरचे मालक जयेश संघ यांना विनंती करतो की त्यांनी पाचवा कर्णधार या ठिकाणी निवडायचा आहे.
గోపాల్ వచ్చాడండి అక్కడ మీద. భాస్కర్ పెర్లా దేశంగా భాస్కర్ పెర్లా ఎంత జనార్దన్ ఎవరైనా వినంతి కడతావు అనే కన్నడదార్ ఇవడావా అవర్ వస్తున్నావా కన్నడదార్ సభ కన్నడదార్ ఏంటి కానీ నివడ్యత అవుతాయే దూర టాళే వాజ్వా చేతన్ నరాల్ యా ఠికాణీ కన్నడదార్ మొండి వాడి కన్నడాలే తర్ అరవింద్ సాకా यांना विनंती करतो की त्यांनी आपला कर्णधारांचा निखिल मादास अरविंद सागा संघ या ठिकाणी निखिल मादास आठवा या ठिकाणी कर्णधार आपण निवडणार आहोत. तर संतोष चन्ना यांना विनंती करतो की त्यांनी आठवा कर्णधार या ठिकाणी निवडण्यात येत आहे. दीपक राहुल यांचा संतोष चन्ना यांना पांडुरंग दीपिका काय यांना विनंती करतो की त्यांनी अंबादास तोरा पांडर दिदी काकांचा कर्णधार या ठिकाणी आलेले आहेत. श्रीनिवास कटकूर साहेबांना विनंती करतो की त्यांनी महेश अरकाल यांचा या ठिकाणी कटकूर साहेबांना कर्णधार आहेत. तर बीआरडीएस संघाचा कर्णधारांना बीआरडीएस मालकांना विनंती करतो की त्यांनी अमर सादुल बीआरडीएसचे कर्णधार अमर सादुल मोनिका इलेक्ट्रॉनिक्सचे मालक शेवटी बालाजी गुर्रम संघ कर्णधार म्हणून राहतील. ఇందులో పాండురంగ దిడ్డి పరివారము జట్టుకి అంబదాస్ తోరా నిర్మల్ డెవలపర్స్ జయేష్ సంఘా సంఘానికి భాస్కర్ పేర్ల అరిహంత్ స్కూల్ అజయ్ పొన్నం జట్టుకి సుశీల్ ఖన్నా న్యూ సిటీ అరవింద్ సాక జట్టుకి నిఖిల్ మాదాస్ సీతారాం మహంకాళ్ పరివార జట్టుకి యోగేష్ అందే మన్మోహన్ కొంపెల్లి వీరి యొక్క సత్య విజయ్ జట్టుకి చేతన్ నరాల్ మోనికా ఎలక్ట్రానిక్స్ ఆనంద్ ఏముల్ జట్టుకి బాలాజీ గుర్రం పూర్వ డిస్ట్రిబ్యూటర్స్ శ్రీధర్ వడ్నాల్ జట్టుకి గోపాల్ ఇంజమురి అవినాష్ బొమ్మడల్ వీరి యొక్క కైలాసవాసి ప్రకాష్ చెన్నప్ప బొమ్మడల్ జట్టుకి వరుణ్ బుర్లా వీరు కర్ణధారులు అని లభించారు. ఈసారి ఇద్దరు ప్రాయోజకత్వులు నూతనంగా ప్రవేశం పొందారు. అడ్వకేట్ శ్రీనివాస్ కట్కూర్ పరివారంకి చెందిన నేతృత్వము మహేష్ అరకల్ వీరు అయితే సంతోష్ చెన్న పంతులు వీరి యొక్క దయాసాగర్ ప్రతిష్టానికి చెందిన నేతృత్వము దీపక్ రాజుల్ వీరు చేయుచున్నారు. ఈవేళ వాసు దోర్నాల్ గారు క్రీడాకారులు మరియు సంఘ ప్రయోజకుల యొక్క స్వాగతం పలికారు. సంస్థాపకులు దయానంద్ మామిడాల్ గారు ప్రాస్తావికత చేశారు. ఈ పోటీలో ప్రాయోజక బహుమతులు విరాళాలదారులు మరియు ప్రకటనలు ఇచ్చిన వారికి వీరి పైననే ఈ పోటీలు విజయవంతము అగుచున్నట్లు తెలిపారు. ఈవేళ సంఘ ప్రాయోజక్ మరియు కర్ణధారుల యొక్క సత్కారము దయానంద్ మామిడల్ గారి చేతుల మీదుగా చేయబడింది. ఛానల్ ప్రముఖులు వెంకటేష్ దొంత గారు ఛానల్ తరఫున చేపట్టబడుచున్న ఈ క్రికెట్ పోటీల వల్ల యువకులకి తమ యొక్క ఆట అందరి వరకు చేరవేయ వస్తుంది. అనేక మంది ఉత్తమమైన క్రీడాకారులు ఈ పోటీల వల్ల పేరు ప్రఖ్యాతులను తీసుకోగలుగుతారు. ఈ పోటీలలో క్రీడాకారులు కొన్ని నియమాలు పాటించాల్సి ఉందని తెలిపారు. ఈవేళ చిట్టిల ద్వారా 12 జట్టులలోని కర్ణధారులు మరియు క్రీడాకారుల యొక్క పేర్లు ప్రకటించబడింది. అవి ఈ విధంగా ఉన్నాయి. శ్రీ పాండురంగ దిడ్డి కెప్టెన్ అంబదాస్ తోరా, సనీ కాముని, మనోహర్ గజలి, వెంకటేష్ ఇంజమూరి, నిఖిల్ చాట్ల, ప్రవీణ్ నల్లా, పుండలి ఎన్గంటి, ఉమేష్ బిట్ల, చంద్రమోగ్లి బిట్ల, నాగార్జున్ కుసుర్కర్, నారాయణ్ గుండెటి, నయన్ దొంత, నరేష్ ఏముల్, వినాయక్ రాచర్ల, అక్షయ్ సోమ, సాగర్ మెరుగు, మోనికా ఎలక్ట్రానిక్స్ శ్రీ ఆనంద్ ఏముల్, కెప్టెన్ బాలాజీ గుర్రం, రాజువాసి యోగేష్ బురా, వేణుగోపాల్,
కైకుంట్ల, జనార్దన్ పల్లెర్ల, రాహుల్ గోనే, ఈశ్వర్ తాటిపాములు, వినీత్ శ్రీరామ్, మహేష్ ఇప్పల్పల్లి, శుభం శ్రీమల్, భారత్ కుమార్ కుంట్ల, రమేష్ దోర్నాల్, రాజు ముషన్, గణేష్ గాజుల్, లక్ష్మీనారాయణ్ బాసబత్తిన్, నాగేష్ శ్రీరామ్, అరిహంత్ స్కూల్ శ్రీ అజయ్ పొన్నం, కెప్టెన్ సుశీల్ కన్నా, రాహుల్ చింతకింది, అశోక్ శంకు, అంబదాస్ కమటం, సతీష్ ఉసకోయల్, శ్రీనివాస్ సబ్బన్, అమిత్ ఝుంజుర్, విశ్వనాథ్ కట్టా, రాజేష్ బత్తిన్, అక్షయ్ కడదాస్, విజయ్ నీలి, ప్రమోద్ యన్గందుల్, శ్రీకాంత్ మంచికట్ల, రాజేష్ చిప్ప, గణేష్ జన్ను, లక్ష్మణ్ గుత్తికొండ, శ్రీ అవినాష్ బొమ్మడల్, కెప్టెన్ వరుణ్ బుర్లా, సతీష్ విజయ్ నల్లా, నవల్ వెంకటేష్ అంధ్యాల్, నర్సింగ్ సామల్ గోవింద్ షేగూర్, ప్రమోద్ మంగల్పల్లి, సుమిత్ కండేపల్లి, విశాల్ కురాపటి, శ్రీకాంత్ నామణి, వినాయక్ చిట్మిల్, పవన్ దోర్నాల్, సాయి కృష్ణ బోగా, యోగేష్ మున్గపాటి, ప్రదీప్ సోమ, స్మితేష్ గుండెటి, శ్రీరామ్ ఆడం, న్యూ సిటీ శ్రీ అరవింద్ శాఖ, కెప్టెన్ నిఖిల్ మాదాస్, రోహిత్ ఏముల్, రామ్ సబ్బం, నిఖిల్ మంగల్పల్లి, స్వప్నిల్ పుంజాల్, బబ్లు మంత్రి, దత్తా బడుగు, రవికుమార్ చింతకింది, శ్రీకాంత్ కురాపటి, ఏక్నాథ్ మిట్టు, వెంకటేష్ పుంజాల్, శంకర్ గడ్డం, రాజేష్ బోగా, శ్రీకాంత్ ఎరుగుంట్ల, మహేష్ వగ్వడదేవి, అంబదాస్ సందుపట్ల, పూర్వ డిస్ట్రిబ్యూషన్ శ్రీ శ్రీధర్ వడ్నాల్, కెప్టెన్ గోపాల్ ఇంజమూరి, సచిన్ ఇడప్, రమణ్ జోరిగల్, నీలేష్ చిట్కుల్, ఓంకార్ మహిసూర్, అరవింద్ ఆడం, సచిన్ కాముని, నరేష్ గుండెటి, నరేష్ మంగళారం, గణేష్ ఇప్పల్పల్లి, రోహన్ యంగాలి, మోహన్ పోలా, మహేష్ వంగ, పవన్ గుండెటి, రాహుల్ చింత, రోహన్ దికొండ, శ్రీ సీతారాం మహాంకార్, కెప్టెన్ యోగేష్ అందే, సునీల్ కాముని, సన్నీ కాముని, అజయ్ సిద్ధుల్, దినేష్ కురాపట్టి, హేమంత్ గజలి, బాలాజీ బొల్లి, శ్రీకాంత్ సర్గం, వేణుగోపాల్ జన్ను, వినాయక్ బొద్దుల్, సురేష్ బిట్ల, కిరణ్ అంబాల్, వివేకానంద మెరుగు, రాహుల్ దోమల్, నిఖిల్ కొండ, ప్రవీణ్ కేదారి, శ్రీ జయేష్ సంగ, కెప్టెన్ భాస్కర్ పేర్ల, అనిల్ దాసరి, సచిన్ కోఠే, లక్ష్మీనారాయణ్ దుడం, గణేష్ మాగ్నూర్, నరేష్ మంగల్పల్లి, ప్రవీణ్ ఇట్కల్, రాహుల్ గుడ్మల్, విష్ణు గోస్గి, ఉమేష్ ఇంజమూరి, దీపక్ మార్గం, మధుసూదన్ మాచర్ల, సత్యనారాయణ కొండ, శ్యామ్ వడ్లకొండ, నరేంద్ర లక్పతి, సాగర్ గడ్డం, సత్య విజయ్, శ్రీ జనార్దన్ ఏముల్, కెప్టెన్ చేతన్ నరాల్, నితిన్ అల్లి, అనంత్ ఆడం, నితిన్ కుమార్ చిల్వేరి, సాగర్ బల్లా, లక్ష్మీకాంత్ గుండెటి, గణేష్ గాజుల్, ఉమేష్ చిల్కమారి, భూమేష్ మహేశ్వరం, గణేష్ గుండ్లా, శివం పోబత్తి, అనికేత్ కెంచి, బాలాజీ గోస్కి, శ్రీకాంత్ మెరుగు, చేతన్ షేర్లా, మురళీకృష్ణ గుడూర్, అడ్వకేట్ శ్రీనివాస్ కట్కూర్, కెప్టెన్ మహేష్ అర్కల్, మోహనీష్ ఏముల్, సునీల్ పగడాకుల్, శేఖర్ పరికిపండ్ల, రాకేష్ కుక్కుల్, మహేష్ పోషం, శుభం కండేపల్లి, విక్రమ్ సాఖ, కిరణ్ కుంట్ల, రుషికేష్ మాటేటి, అవినాష్ గజ్జం, నవల్ దొంత, ఉమేష్ వంగారి, రాహుల్ ఇప్పలపల్లి, బాలరాజ్ గుండెటి, గణేష్ ఎరుగుంట్ల, శ్రీ సంతోష్ చెన్నా, కెప్టెన్ దీపక్ రాజుల్, మోహన్ ఆడం, సునీల్ దోర్నాల్, సతీష్ సిద్ధుల్, అమర్ బోడా, కునాల్ గజలి, కుమార్ పెంట, ప్రేమ్ సురా, నవల్ బండా, మహేష్ లక్షటి, సాయి ఈరాబత్తి, అనిల్ దోర్నాల్, రాహుల్ వంగ, నాగేష్ ఉరుగొండ, బాలకృష్ణ చౌకి, దినేష్ దుడం, బీఆర్డిఎస్ కెప్టెన్ అమర్ సాదుల్, రామసమ్మయ్య పరికిపండ్ల, వెంకటేష్ ఏముల్, సచిన్ సగ్గం, కిరణ్ సబ్బన్, మహేష్ ఇంజమూరి, గిరీష్ తడకా, యువరాజ్ నాంపల్లి, అవినాష్ దాసరి, దినేష్ ఈరబత్తి, వెంకటేష్ పాస్కంటి, రాహుల్ కాముని, రాహుల్ ఎల్ది, సోను బోగా, శశికాంత్ కొంపల్లి, ప్రజ్వల్ కందికట్ల.